그럼 나랑 얼굴 바꿀래? 아니 미친 새끼 아니야! 어차피 먹어보면 다 똑같다. 그러니까 그 고문과 아봉. 아봉 개 오랜만이다. 제가 진행해요? 아까 오면서 얘기했거든요. 아니 그 승우 여친이 그 영상 우리 영상을 봤대요. 제가 이제 봐가지고 아 승익이는 말을 너무 잘한다. 아 재밌다 이런 얘기를 하고 나는 보면서 아 저 오빠는 너무 진행하는 것 같다. 세 명이서 막 모여가지고 같이 노는 건데 약간 좀 진행병 아닌가. 그렇게 얘기하진 않았어. 그래서 그럼 씨발 네가 해. 그럼 네가 한번 해봐. 이거 해가지고 이제 진행을 한번 오늘 맡기로 한번 했습니다. 자리 바꾸는 거야? 생각보다 부담이 되는 자리야 저기. 그런데 색깔도 달라. 너 이거 장작도 잘 꺼내줘야 돼. 장난이 많네. 반가워. 아이고. 우리 이 자리가 약간 좀 부담이 되긴 한데. 근데 시작한 거예요? 아니 아까 전에 시작했었어. 그래요? 아까 빵 쳤잖아요. 안녕하세요. 고이키바입니다. 자, 오늘 4화 시작할 거고요. 오늘은 제가 1일 MC입니다. 자, 소개해 주시죠. 저는 밥입니다. 자, 소개해 주시고 하고 자기 소개를 하는 사람이 어딨어. 좀 우쭈쭈 하라고요. 아니 MC잖아요. 정도가 있어야지. MC잖아요. 그래. 해주세요. 알았어. 안녕하세요. 피자보이 케빈입니다. 반갑습니다. 안녕하세요. 게스트 최고기입니다. 반갑습니다. 자, 드디어 고기케밥이 4화가 돌아왔는데요. 네. 좀 요즘 막 괜찮아요. 재밌어요. 그리고 재밌고 반응이 너무 좋아요. 그러다 보니까 좀 더 열심히 하고 싶은 그런 게 생기고요. 아주 좋습니다. 그렇기 때문에 오늘 하여튼 4화 한번 시작해 보도록 하겠습니다. 오늘 4화 주제는 뭔가요? 왜 자꾸 진행하시죠? 오늘의 주제 여자들이 좋아하는 남자. 오. 여자들이 좋아하는 남자. 여자들이 좋아하는 남자라. 너 지금 머릿속으로 나 아니야? 라고 생각했지? 이 새끼 약간 그런 과잖아. 맞지? 아니라고 말 못해. 얘가 거짓말을 못하잖아. 상상을 하거든요. 그냥 어떤 상상? 여자들이 좋아하는 남자. 나 일단은 생각을 하고 그다음에 아니 어떤 걸로 좋아해요? 그 사실은 여자들이 그런 말을 했어요. 얼굴이 재밌으면은 말이 재미없어도 재밌대요. 얼굴이 재밌다는 게 정말 재밌다는 거야? 잘생겼다는 거야? 잘생겼다는 거겠지. 근데 그 얘기 왜 너한테 했지? 근데 승익이 재밌는데? 잘생겼잖아요. 내가 좀 힘을 좀 실어주길 원하는 건가? 잘생겼잖아. 형도 잘생겼고. 그럼 나랑 얼굴 바꿀래? 아니. 미친 새끼 아니야! 자 그러면은 우리 바비 씨가 장작 가온나? 짱짱 까먹나? 저는 32살 직장인 여자입니다. 남자친구는 대기업을 다니는데 일이 너무 바빠서 한 달에 2번 정도밖에 못 봐요. 대신 데이트를 하면 호텔, 좋은 레스토랑, 여행 다 책임집니다. 그러던 중 최근에 저에게 매일 만나고 시간 많이 쓸 수 있는 남자가 고백했어요. 수입은 저보다 한참 떨어지지만 저를 정말 좋아하는 게 느껴집니다. 물론 지금 남자친구도 연락도 잘하고 저를 좋아하는 게 충분히 느껴지기는 하는데 시간 없고 돈 많은 남자 vs 시간 많고 돈 없는 남자, 저는 누구를 선택해야 할까요? 이거 좀 여자가 좀 그렇지. 여자가 조금 아니 잠깐만, 내가 이 얘기 나올 줄 알았어. 꼬셨다는 게 아니라 그쪽에서 고백을 한 거잖아. 그럴 순 있지. 고민 자체를 하면 안 된다. 그것도 맞지. 근데 어쨌든 MC잖아요. 중립을 지켜주세요. 고르는 게 중요한 거잖아 지금. 이 저울 질 자체가 사실은 전 좀 그래요. 왜냐면은 지금 잘 사귀고 있잖아. 그리고 돈도 많이 쓰고 남자친구분이 그리고 연락도 잘 되고 뭐 바람 피는 것도 아니고 연락이 뭐 맨날 어디 가고 술 먹고 막 띵가띵가 노는 것도 아니고 그렇게 열심히 일하는 사람인데 그냥 자기가 좋아졌다는 남자가 나타나고 시간도 많이 쓰는 남자가 정말 자기를 좋아해주는 남자가 나타났다고? 맞아. 지금 고민 자체가 한다는 것 자체가
이거는 저는 이 있을 여자분이 수가 없어. 좀 잘못됐다고 생각을 해요. 그러니까 근데 여자 입장으로 또 생각 한번 해보면은 물론 나쁜 거지. 근데 돈은 많이 써. 근데 시간을 할애해서 자기를 만나주지 않는다라는 게 포인트인 것 같아. 그러니까 나한테 써주는 재화가 시간이냐 돈이냐 요 두 개 중에 하나인데 나는 그게 중요한 것 같아. 지금 대기업 남자친구가 이제 재력적으로 이제 부족함이 없으신 것 같잖아. 예를 들어서 뭐 매주 볼 수 있는데 그냥 2번만 만날래 하는 사람인 건지 아니면 진짜 겨우겨우 내서 2번도 막 노력해서 낸 건지가 좀 중요한 것 같거든. 그러니까 시간 많은 사람을 만나면은 왠지 비교할 것 같아. 나중에 그렇지. 돈 많은 사람이랑 나중에 비교할 것 같아. 자기 좋아해 준다는 사람 당장은 그렇지. 근데 나중에 가면은 좀 후회할 것 같아. 나는 후회 안 할 것 같아. 지금 이 갈구하는 마음이 사랑이야. 그래서 사연을 보낸 거잖아. 그래서 내가 그걸 만나지 못하는 게 남친도 너무너무 맨날 같이 있고 싶은데 일이 바빠서 못 만날 수도 있는 거고 맞아. 그게 중요하다는 거지. 시간은 언제든지 낼 수 있는 거고 사랑하면 언제든지 연락을 보낼 수 있다고 나는 생각을 한단 말이야. 근데 그거는 뭔가 남자 측에서도 나는 좀 꼬림해. 아니 연락은 다 한다니까. 그건 다 한다니까. 하여튼 그렇습니다. 저는. 뭘 그래 지금 전제 자체가 틀렸는데 뭘 그래. 여기 뭐야? 돈 많은 남자를 먼저 만나고 가난한 사람을 먼저 만나면은 진짜 그게 어떻게든 그 생각이 날 것 같아. 나는. 나 같은 경우에는 그러면은 나는 시간 많은 쪽이 좋을 것 같아. 어쨌든 왜 이런 고민을 하게 됐냐. 내가 결핍이 있는 거를 이 남자는 채워줄 수 있다는 거잖아. 나는 지금 돈이 없어서 끙끙대는 사람은 아니야. 근데 사랑하는 사람이랑 끙끙대고 싶어. 그러니까 끙끙댄다는 게 그게 아니라 같이 좀 오래 보내고 싶은 그 욕구가 있는 사람한테 나 시간 많아. 이렇게 하고 누가 온 거야. 근데 괜찮아. 근데 돈은 나도 일하니까 뭐 그렇게 난 레스토랑 좋은데 안 가도 되거든? 싶으니까 좀 고민을 할 거란 말이야. 나도 같이 있어주는 사람이랑 지낼 것 같긴 해. 떨어져 있으면은 아무리 연락해도 뭐가 만날 수 있겠어. 그 아무리 나는 돈과 뭐가 좋다고 해도 결국에는 돈이 있어도 욕심이 나는 게 사람이라고 나는 생각을 하거든. 그래서 아무리 계속 막 뭐 해주고 해도 충족되지 않을 수 있어. 그래가지고 나는 오히려 옆에서 같이 지내고 사랑해주고 얘기 나눠주고 하는 사람을 나도 결국에는 택할 것 같긴 해. 그 요새 구독제 요금 많잖아요. 우리 남자친구 잘 못 만나니까 주말에 좀 만나봐. 계속. 시간 시간 많은 사람 만나봐. 사귀진 않아. 근데 쟤네들이 사귀는 거 아니야? 에이 뭘 사귀어요 하는 관계를 좀 한 달 정도 해봐. 근데 고백을 했어. 어차피 내가 남자친구 있는 거 안 되매. 근데 뺏을 용기 있어서 고백한 거 아니야? 근데 만나면은 대부분 숨기지 않나? 이렇게 막 덮어두고 안 보여주고 커플링도 이렇게 빼고. 아니지. 그거를 보여준 상태에서도 꼬시는 게 아주 우월감이 있겠지. 배덕감. 해보고 싶은 건 해보세요. 자, 이번 사연은 좀 찝찝하긴 했는데 맞아요. 그래도 뭐 태워버리겠습니다. 네. 이쁜 사랑 하십시오. 누구랑인지 몰라도. 자, 두 번째 사연 가지고 와보겠습니다. 자, 제가 소개팅으로 만난 두 남자가 있어요. 한 명은 정말 잘생겼는데 같이 있으면 계속 긴장되고 말도 조심하게 돼요. 다른 한 명은 외모는 평범보다는 조금 떨어지지만 같이 있으면 너무 편하고 웃겨요. 문제는 잘생긴 남자에게 더 설레긴 한다는 거예요. 연애는 설렘이 중요할 거예요? 아니면 편안함이 중요할 거예요? 설렘은 잠시입니다. 편안함으로 돼요, 그게. 아무리 이쁘고 아무리 쩔어도 결국에는 편안함으로 넘어가요. 맞아. 나중에는 진짜 이게 설렘이 편안함으로 변할 것 같거든요. 근데 이 남자, 잘생긴 남자가 저는 그렇게 생각해요. 잘생긴 남자가 계속 아니다. 이건 좀 그런데. 뭐 얘기해봐. 뭐래? 뭐라 하다 말아 왜? 잘생긴 남자가 사실 이제 오래 못 만날 수도 있어요. 왜? 거진 보면은
잘생긴 남자들은 나쁘더라고. 아 얼굴값 한다고요? 월급값을 한다고 하더라고. 뭐게 의미심장하게 얘기해요 근데? 상상이 너무 많이 가가지고. 아 그럼 상상 없이 잘생긴 남자 편한 남자. 잘생긴 남자. 나중에 어차피 그 설레임이 편안함으로 녹아들 거기 때문에. 나도 이쪽에 동의를 하는 게 똑같은 얘기인데 봐봐 맨날 첫날 그 사람 앞에서 이렇게 긴장되고 하진 않을 거란 말이야. 무슨 옛날에 베토벤 바이러스의 강마의 시처럼 지금 뭐 하는 거야? 오래 만났다고 틀어줘? 뭐 이렇게 하지 않을 거 아니야. 그분도 이제 TV 보면서 뭐 이렇게 벅벅 긁고 뭐 이렇게 하고 하실 거란 말이야. 하지. 근데 이제 편한 사람 평균보다 떨어지는 외모의 편한 사람 만나. 그러다 갑자기 설레. 이건 없단 말이야. 그치. 앵간함은 없지. 어차피 먹어보면 다 똑같다. 그러니까 잘못 말했어. 그러니까 어쨌든 그러니까 잘생긴 남자든 못생긴 남자든 어쨌든 계속 만나다 보면 똑같다. 이거 확실히 잘생긴 남자인 마지막 이유 지금 떠올랐다. 아 너가 설마 아니야. 아니야? 내가 앞으로 이 남은 여생을 살면서 편한 남자를 만날 확률과 이만큼 잘생긴 남자 만날 확률을 따져보면 일단은 그 뽑기 게임에도 SSR 뜨면 그거부터 집어야지. 이게 국밥 캐를 들고 가기보단 유니크 캐를 먼저 들고 그 다음에 뉴메타가 되면 그때 뭐 미터를 기용해본다든지 하는 거지. 그치. 일단은 확실한 성능 캐를 가져가야 된다. 별 5개 자리가 중요하지. 그래 성능 캐를 가지고 가봐야 돼 일단. 잘생긴 남자 만나세요. 편안한 남자한테 미안하지만 네. 잘생긴 남자 만나세요. 둘 다 잘 되고 있으니까. 있으니까 보내신 거 아니에요? 그러면 잘생긴 쪽이랑 먼저 해야지. 그치. 자, 이번에도 사연을 잘했습니다. 네. 자, 다음 사연 가보도록 하겠습니다. 저는 직장인 남자입니다. 이번에 친구 소개로 소개팅을 하기로 했는데 제가 딱히 패션에 관심이 있는 것도 아니고 사실 아예 관심이 없어요. 회사 다닐 때는 그냥 유니폼을 입고 평소에는 후드티에 청바지 정도만 입거든요. 소개해준다는 친구가 자기 만날 때처럼 입고 나올 거면 소개팅 할 생각도 하지 말라고 하는데 여자들이 좋아할 만한 소개팅 룩 좀 알려주세요. 그리고 만약 잘 된다면 데이트할 때 여자들이 좋아할 만한 룩도 알려주세요. 이거는 정답은 없지. 근데 척박해져. 소개팅 할 때 저처럼 하고 가면 안 됩니다. 이러고 가잖아요. 뭐지? 안 됩니다. 이거 안 돼요. 이게 진짜 잘생긴 사람이 별로 안 꾸며도 그 태가 있기 때문에 그게 다르고. 아 근데 그거 있어. 여자들도 잘생겨도 옷 잘 입었으면 좋겠다라는 생각을 해. 그치. 왜 그 2000년대 초반에 그 패션 암흑기라고 해서 짤 많이 돌아다니잖아. 개 같잖아. 그 흰색 자켓 알아? 그때부터 지금까지도 이상하지 않은 룩을 찾아주면 되겠다. 그 거기서 이상하지 않은 룩이 뭐냐면은 정장. 소개팅에 정장 입고 나가는 사람이 있어? 형 와이프분이랑 만날 때 이러고 만났어. 난 이러고 만났다는 게 무슨 뜻이야? 이거보다 더 심했어. 댄디야. 야 뒤에 좀 보여줘라. 그러니까 이렇게 소개팅 이쁘거라 형. 이거 버튼이야 이거? 60억년 버튼 아니야? 벤자민 버튼이야. 약간 거기 같기도 하고. 5억년 버튼. 남자가 그렇게 패션이 중요한가? 여자 소개팅 할 때? 나 오히려 헤어스타일 쪽이 좀 중요하다 생각하거든. 남자는 패션보다는 남자는 머리빨이라는 또 유명한 말도 있잖아. 이게 남자가 헤어빨이 훨씬 옷빨보다 중요한 게 옷은 네가 말했듯이 이 뭐 체형도 중요하고 키도 어깨도 되게 중요하단 말이야. 그리고 그 사람이 이거에 어울리는 행동 거지를 하는지도 되게 중요하고 내가 이렇게 막 행동하고 말투가 이런데 정장 입는다고 안 어울릴 거란 말이야. 그렇게. 그것도 맞아. 요즘에는 머리 할 때도 그 미용사분들이 얼굴형에 맞는 그게 있단 말이에요. 머리. 그거를 다 체크해가지고 이렇게 하면은 괜찮을 것 같아요. 이러면서 다 헤어 컨설팅도 다 해주기 때문에 헤어 컨설팅을 하고 그냥 모나미 룩 입고 딱 가면은 그나마 진짜 괜찮을 것 같아. 그 헤어가 중요한 것 같긴 해. 그 아무리 옷 많이 사고 한다고 해도 옷에 진짜 안 맞는 경우가 되게 많거든. 나는 일단 소개팅 나갈 때는 그냥 모나미로 그리고 데이트할 때는 가디건 입고 똑같이 그냥 댄디하게 그냥 그 상태에서 조금 색깔만 다르게. 그게 위험하다. 색깔만 다르게라고 했을 때 뭐 노란색 와이셔츠를 입고 나간다든지 그러실 수 있어. 반대로 제일
입으면 안 되는 것들 좀 알려주는 건 어때? 자기 지금 이분은 자기를 못 꾸미시잖아. 그러니까 물어보는 거고. 그러니까 그런데 이런 사람이 갑자기 막 나 핫핑크가 너무 좋은데. 그런 경우 있어. 예를 들면은 유튜브에 05학번인지 거기에서 그 수영나나 형 있잖아요. 쿨제이 형. 쿨제이 형이 맨날 야 일로 와봐 이러면서 약간 그 지하상가 형들 쿨제이로 쳐요. 그래, 베스트, 그래. 오른쪽, 회색깔. 저거 베스트가 저거잖아. 저걸 반팔 넥타이도 맞아 맸었다. 근데 저 시절에 잘 나간 형들이야. 어쨌든 소개팅 뭐 잘하고 싶으시면은 나는 머리 쪽을 더 추천을 하고 무신사 그냥 위에서 진짜 자신이 없다 그러면은 뭐 하시면 되는 거 아닌가 싶어요. 어려운 거 아니잖아. 그리고 나는 추천하는 게 가장 깔끔한 거 향. 또 향, 난 향이 진짜 중요하다고 생각해. 그 깔끔한 거. 옷 개못 입었는데 냄새 좋아. 좋지. 요즘은 다 잘 돼 있으니까 그 헤어 컨설팅 받고 그냥 무신사에서 옷 사고 그다음 향수 집에서 그냥 칙칙 뿌리고 나가시면 될 것 같습니다. 그러니까 플러스 요소를 찾아서 망하는 거야. 마이너스 요소를 없애야 돼. 맞아. 못생긴 걸 없애보고 싶다로 가야 되는 거야. 맞아. 점을 빼야지. 점을 추가하면 안 되잖아. 일단 고민은 해결됐습니다. 빨리. 다음 사연으로 한숨을 무슨 사연이길래? 저는 22살 대학생이고 완전히 훈남입니다. 학교에서 진짜 이쁘고 인기도 엄청 많은 그 누나가 있는데 당연히 주변에 남자들도 엄청 많거든요. 다행히 애인은 없어요. 듣기로는 고백했다가도 까인 사람들이 몇 있었고 그래서 다른 사람들은 좋아하면서 고백을 안 하는 것 같더라고요. 근데 저는 더 이상 마음을 주체할 수가 없어요. 이 누나한테 고백을 하고 싶은데 어떻게 고백을 하면 좋을까요? 어떻게 다가가면 좋을까요? 참고로 이 누나는 저를 그냥 같은 과 후배 정도로만 생각하고 있어요. 가끔 여럿이서 밥 먹고 하는 게 다고. 오늘 주제 여자들이 좋아하는 남자지. 근데 그래서 그 누나가 나를 어떻게 하면 좋아할 수 있을까잖아? 아니지. 나를 어떻게 하면 좋아할 수 있을까면 사연을 안 보냈지. 난 일단 고백하기로 마음 먹었어. 그 누나가 날 좋아하든 말든. 하지마! 고백하지 마! 나는 이거는 정해져 있잖아. 그래, 고백하지 마. 하면 안 돼. 근데 그걸 옆에서도 많이 얘기했겠지. 그래. 그거 왜 옆에서 야 해 그거 그 누나 좋아하는 사람들이에요. 그 새끼들이 제일 나쁜 새끼들이야. 고백하면 이렇게 된다니까? 고백해도 돼. 누나, 저 사실 누나 많이 좋아해요. 이렇게 된다고. 대학생들은 그렇게 안 해요. 한번 해봐요. 누나, 저 누나 사실 진짜 많이 좋아해요. 저랑 사귀어주세요. 에? 그렇게 해. 술맛 떨어지게. 에? 그리고 이제 못 들은 걸로 할 게가 됐는데 다음 날부터 누나가 멀어져 점점. 어쨌든 우리는 사연자를 도와줘야 되는 입장이잖아. 우리도 나쁜 새끼가 될 건데 전 나쁜 새끼가 되기로 마음먹었습니다. 어떻게 고백하면 좋을지 제가 지금 엄청 고민 중이에요, 사실은. 저는 고백을 할까? 저는 그거 있어요. 저는 대학생 때 누나와 사귀었었습니다. 5분간 아봉. 아봉 개오랜만이다. 지금 아봉 상태입니다. 지금 체금이에요, 체금. 왜냐면은 지금 정리가 안 되시는 것 같아가지고. 예. 여기가 빡대가리가 된 장소는. 뭐 하는 거야, 지금? 아니 자 너도 아니, 얘기 들어보자. 짝사랑한 누나에게 고백 정도 죄송합니다. 고장났어 얘기하고 지금. 죄송합니다. 여기가 진짜 안 좋네요. 여튼 고백을 대학교 때 할 때는 일단 풋풋합니다. 내가 흔남이어도 풋풋하다는 나는 자신감 있고 여차하면은 저기 2년 동안 휴학을 할 수 있기 때문에 그러니까 아니면은 진짜 강제로 고백을 받게 만드는 거야. 그럼 뭐야? 남들 앞에서 진짜 친한 애들 다 모아가지고 술자리에서 누나 애들한테 미리 얘기하는 거야. 사겨라 해달라고. 인생이가 제일 나쁜 새끼야. 지금 아봉이에요.
그러니까 어쩔 수 없이 고백을 받게 만드는 거지. 고백을 받을 수밖에 없는. 이틀만이라도 사귀어보자. 그러면 성공이니까. 하루만 비록 강제지만 집 가서 안 된다고 뭐 몇 시간만이라도 사귀어보자. 그러니까 비록 지금은 사귀었지. 그러니까 나는 업적을 달성한 거긴 해. 그치 30분만 사귀어도 사귄 거니까. 고백 방법뿐만 아니라 다가가는 방법부터 알려주면 되지. 막 처음 내가 진짜 아무것도 없는데 사겨라 이게 아니라 어떻게 다가가면 될지. 방법은 우리가 그 전에 다 배운 것 같아요. 5분 지났죠? 아, 네. 지났습니다. 말하십시오. 방금 뭐 머리도 짧게 자르고 깔끔하게 하고 그 다음에 말도 언어도 잘 하고 그런 것들이 사실 통합이 잘 되어 있어야지 그 누나한테 가가지고 얘기를 한 다음에 고백을 하면은 잘 할 수 있다고 보거든요. 내가 봤을 때는 분명히 좀 사연자보다 괜찮은 남자도 고백을 했었을 것 같아. 그렇겠지. 근데 찾다는 거 보면은 이 누나는 지금 연애를 하고 싶지 않다거나 아니면 내 수준이 아니다라고 생각을 하는 것 같아. 이 사람을 좀 더 알아가는 게 난 중요하다고 생각을 해. 너무 바로 그 사람만 이렇게 직진해가지고 사랑해요 해가지고 사귀는 것보다 그 사람이 뭔가를 더 좋아하는지 중요하게 여기는지 그거를 알아보면서 공감대를 나는 찾아야 된다고 생각을 해. 근데 나는 계산이 안 돼. 지금 어떻게 해야 될지. 나 이거 알아요. 나는 너는 얼굴로 꼬셨으니까 이런 거 잘 모르잖아. 내가 둘이 밥 먹는 것까지 가면 성공이죠. 지금 게임 이론으로. 너 안녕하세요. 그래서 너 수업 끝났어? 예. 누나 이제 뭐예요? 그러면 나 이제 동아리방 가려고 해서 진짜요? 그래서 안녕히 계세요. 이런 정도야. 그래서 다음날 이제 갔는데 이제 동아리 이제 박람회 같은 거에서 동아리 들어가. 근데 아까 동아리 들어가라 했잖아. 들어갔는데 뭐야? 너 왜 여기 있어? 동아리방에 앉아 있으니까. 그러면은 저 누나 저도 요거 좋아했어가지고 근데 저번 학기에 그것도 뭐 휴학 때문에 못 들어갔어가지고 이제 들어가려고요. 누나 여기였어요? 뭐라 했지? 그럼 진짜? 재밌다. 그러면서 공통된 친구가 이제 동아리 친구도 늘어나겠지? 접점이 늘어났어. 접점이 2배가 됐네. 같이 하는 친구도 많아지고 그럼 같이 갈 수 있는 밥자리나 술자리도 더 많아지겠네. 그치? 그리고 취미 공유도 따로 할 수 있겠네. 얘네 안 된대. 그러면은 야 셋이라도 하자. 줄은 데서도 만날 수 있겠네. 맞지? 그럼 보드게임 그거라고 할게요. 보드게임 동아리야. 그러면 둘이 하는 거 이렇게 루미큐브 같은 것도 동방에서 둘이 그냥 할 수 있어. 왜냐면 그건 중간에 누가 들어갔다 나갔다 하니까 둘이라는 느낌 안 들거든. 누나 동방에서 보드게임 좀 할래요? 이렇게 할 수 있어. 그럼 둘만의 시간 지금 자연스럽게 됐지. 둘만이 여가 보내. 주변에 누가 있든 상관없어. 우리 둘이 지금 게임하고 있잖아. 그러면 이미 엄청 발전했어. 지금 한 2달도 안 됐을걸? 단둘이 한 달만 원카드라도 도둑잡기라도 할리갈리라도 봐봐. 지금 벌써 둘이서 얘기할 거 생겼지. 그러면 누나 족밥이잖아요. 야 아니거든. 야 너 다시 한번 해. 다시 한번 그쪽에 하자네. 단둘이. 그러면 진 사람이 밥 내게요. 그래. 밥 먹었죠? 어때? 오케이? 나 넘어갔어. 넘어갔지? 잘하지. 잘하네. 근데 제가 밥 먹는 것까지는 되는데요. 그 뒤로는 자기가 해본 적이 없어. 이거까지는 얘가 맨날 성공을 했어. 그게까지만 해도 이분 만족하실 거야. 이렇게만 해도 자연스럽잖아. 솔직히 저는 여기서 고백을 하면 안 된다. 여기까지 왔잖아. 왔는데도 안 돼? 왔는데 여기서 즐겨? 다시 무너져. 여기서 만족해? 하자. 만족해? 여기서 만족해? 왜냐면은 지금까지 힘들게 여기까지 왔어. 왔는데 여기서 내가 고백 공격을 해. 그러면 이제 거기서 사겨라. 그치? 거기서. 하여튼 하지만 그 고백 전까지는 그 단계를 좀 지켜주세요. 할리갈리도 하고 영화도 보고 밥도 좀 먹고 그 다음에 고백하고 까요 보고. 근데 영화 표 생겼다고 단둘이 보러 가자고 절대 하지 마세요. 그냥 진짜로 2장이 생겨서 진짜 흑심이 하나도 없이 말을 하고 싶다라고 하면은 네 돈으로 2개를 더 사서 2명 친구 불러서 4시 가세요. 나는 둘이서도 가서 그것도 깨져 봐야지. 깨진다는 걸 전제로 하는 게 너무 나빠. 아니 깨져 봐야 이거를 다음에 안 해야 되구나를 안다니까. 나는 떠볼 것 같아 그냥. 뭐라 그러니까 표가 생기면 당신은 누구랑 보러 갈래요? 뭐 이렇게? 왜냐면 떠먹에서. 그렇게 떠보지 말고. 이게 하여튼 이 단계별로 좀 해보고
그다음에 고백은 하지 않았으면 좋겠지만 그건 사연자분이 알아서 하시는 게 근데 단계별로는 너무 좋은 것 같아요. 그러니까 단계별로 이렇게 다가갔다가 고백은 진짜 생각해 보시고 잘 해보시는 게 좋을 것 같습니다. 제가 봤을 때 사연자분 일단은 지금 혈기왕성할 때예요. 한번 마음을 좀 풀어보시고 머리가 차가워진 상태에서 아 맞아. 그 누나와 나의 차이가 10이라고 하면 나의 점수가 80이라고 치면은 70인 여자가 그렇게 했을 때 난 오케이를 할까를 차가운 상태에서 생각해 보신 다음에 그냥 하지 마세요. 전 하는 걸 추천해요. 예, 진짜요. 그러니까 20대 때는 뭔가 빨리빨리 하고 싶은 그 경향이 있는 것 같아요. 그냥 오랫동안 묵혀서 지내가지고 영화 보러 가세요. 영화 보지 마. 영화 단지. 아, 근데 진짜 천천히. 자, 장작가 혼나 이제 끝났습니다. 고생하셨고요. 다음 5화로 찾아뵙도록 하겠습니다. 안녕. 안녕.